Q. 빙고 듣고 싶다고 빙고 꼭 해달라고 하시는 분들도 계셨어요. Q. 빙고 한번 불러볼까요? Q. 빙고 한번 불러볼까요? 랄랄랄라 랄패발빠바바바 랄팱 아싸 안싸 또 왔단 나 기분좋았어 나 노래 한곡 하고 하나 둘 셋 지금 한第二個 앞도 모르는 또 안맘보고 달리는 잊힐 새 없는 인생은 언제나 젊을 수 없음을 Всё 하cha 지나가고 또 느끼면서 매일매일 밀어가고 앞에서 해보고 싶은 가보고 싶은 다른 번도 못 걷는 이 천천 산 속에도 저 바다 속에도 이렇게 행복할 순 없을 거야 랄랄랄라 구름 타고 세상을 날아도 지금처럼 좋을 수는 없을 거야 랄랄랄라 모든 게 마음먹기 달렸어 어떤 게 행복한 삶이 있나요 사는 게 힘이 들다 하지만 쉽게만 살아가면 재미없어 빈곤 피할 수 없다면 지겨워요 힘들어 불평만 하자 말고 사는 게 고생이라 하지만 쉽게만 살아가면 재미없어 빈곤 거룩한 인생 고귀한 삶을 살며 부끄럼 없는 투명한 마음으로 이내 삶이 끝나 그 마지막 순간에 나 웃어버리라 나 바라는 대로 빈곤 빈곤 아싸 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 또 왔던 나 기분 좋아서 나 노래 한 곡 가고 하나, 둘, 셋, 넷 빈곤 너무 잘한다 친구들 계약하자 진짜 잘하신다 좀 덥네 이야 그래요 아싸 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 다음 영상에서 만나요.